वेलकम टू पद्मावती ऑनलाइन क्लासेस। सो मैं रीसेंट इंटरमीडिएट सेकंड ईयर इंग्लिश सिलेबस क्लास तेसुकुन्नाम। सेकंड क्लास लो प्रोज गज्जबाब नुंचि फस्ट लेसन ऑफ टाइप्स गुरिंचि नेर्चुकुन्नाम। सो ई रोजु पोएट्री नुंचि फस्ट पोयम ऑन हिज हैविंग अराइव्ड एट द एज ऑफ 23। फस्ट पोयम पेरु एंटंटे ऑन हिज हैविंग अराइव्ड एट द एज ऑफ 23। దీని రాసిన పోయిట్ జాన్ మిల్టన్. ఇది అతని ఒక కాలం 1608లో పుట్టాడు, 1674లో చనిపోయాడు. సో హీఈస్ బోర్న్ ఇన్ ఇంగ్లాండ్. ఇంగ్లాండ్లో పుట్టాడు. హీఈస్ అన్ ఇంగ్లీష్ పోయిట్ అండ్ ఫేమస్. హీఈస్ ఫేమస్ ఫర్ మ్యాన్ ఆఫ్ లెటర్స్, best known for his greatest English epic poem Paradise Lost. So an English poet alage man of letters ga peru ganchadu. Atanu Paradise Lost ane grandhanni 1660lo rasi prapancha prasiddhi ganchadu anamata. Idi poet gurinchi. So manam poem teeskunte mundu poem chovutanu. Text book lo page number 73 second year English Andhra Pradesh syllabus ayinatuvanti English text book teeskunte andulo 73వ పేజీలో మనకి ఈ పోయిట్ ఫస్ట్ పోయిం ఉంది, ఆన్ ఈజ్ హ్యావింగ్ అరైవ్డ్ అట్ ది ఏజ్ ఆఫ్ 23. ఈ ముందు పోయిం చదువుతాను, చదివిన తర్వాత దాని తర్వాత ఇంపార్టెంట్ మీనింగ్స్ మీకు ఎక్స్ప్లెయిన్ చేసి ఆ తర్వాత సమ్మరీని ఎక్స్ప్లెయిన్ చేస్తాను. ఈ సమ్మరీ అనేది మీరు నేర్చుకుంటే పబ్లిక్లో మీకు క్వశ్చన్ ఆన్సర్స్ దీని నుంచి వచ్చేస్తాయి. సో ఇలాగే నేర్చుకుంటే చాలు మీకు. హౌ సూన్ హ్యాత్ టైమ్ ది సెటిల్ థీఫ్ ఆఫ్ యూత్ stolen on his wing my 23rd year, my hasting days fly on with full career, but my late spring no butter blossom shoot. Perhaps my semblance might deceive the truth, that I to manhood am arrived so near, and inward ripeness doth much less appear, that some more timely happy spirits endure. Yet be it lesser more or sooner slow, it shall be still in strictest measure even. So to that same lot, however mean or high, toward which time leads me and the will of heaven, all is if I have grace to use it so, as ever in my great taskmaster's eye. I will repeat this poem again. How soon hath time the subtle thief of youth stolen on his wing my 23rd year, my hasting days fly on with full career, but my late spring no budder blossom shoot. Perhaps my semblance might deceive the truth, that I to manhood am arrived so near, and inward ripeness doth much less appear, that some more timely happy spirits endure. Act be it lesser more or sooner slow, it shall be still in strictest measure even, to that same lot, however mean or high, toward which time leads me and the will of heaven, all is if I have grace to use it so, as ever in my great taskmaster's eye. Here taskmaster means God. So ee poem chusukunnataithe ఈ టోటల్ పోయం చూడండి, ఫస్ట్ స్టేంజ్లో 4 లైన్స్, సెకండ్ స్టేంజ్లో 4 లైన్స్, థర్డ్ స్టేంజ్లో 3 లైన్స్, ఫోర్త్ స్టేంజ్లో 3 లైన్స్. సో 4 + 4 = 8. ది టూ స్టేంజెస్ ఆర్ కాల్డ్ ఆక్టేవ్. థర్డ్ స్టేంజ్ అండ్ ఫోర్త్ స్టేంజ్ హ్యావ్ ఈచ్ వన్ హ్యాస్ 6 లైన్స్. సో టోటల్ 6 లైన్స్. ఇట్ ఈస్ కాల్డ్ సెస్టెట్. సో మనకి ఇప్పుడు మన పోయం అనేది సానెట్ రూపంలో ఉంది. మనం చెప్పుకున్న పోయం అనేది సానెట్ రూపంలో ఉంది. సానెట్ మీన్స్ ఇట్ ఈజ్ ఎ 14 లైన్స్ పోయం. సానెట్ మీన్స్ ఇట్ హ్యాస్ 14 లైన్స్. సో సానెట్ డివైడ్స్ ఆక్టేవ్ అండ్ సెస్టెట్. ఆక్టేవ్ మీన్స్ 8 లైన్స్, సెస్టెట్ మీన్స్ 6 లైన్స్. సో ది 8 లైన్స్ ఆర్ డివైడెడ్ ఇన్ టు 4 లైన్ స్టేంజెస్.
the 6 lines divide into to 3 line stanzas, totally 14 lines. It is called sonnet. ఇందులో మీకు మీనింగ్స్ తీసుకుంటే ఫస్ట్ లైన్లో హ్యాత్ హ్యాత్ మీన్స్ హ్యాస్ హ్యాత్ మీన్స్ హ్యాస్ హ్యాత్ హ్యాత్ ఈజ్ అన్ ఓల్డ్ ఇంగ్లీష్ వర్డ్ హ్యాత్ ఈజ్ అన్ ఓల్డ్ ఇంగ్లీష్ వర్డ్ డత్ మీన్స్ డజ్ డత్ ఈజ్ అన్ ఓల్డ్ ఇంగ్లీష్ వర్డ్ ఎండ్యూర్ మీన్స్ ఎండ్యూరెన్స్ సటిల్ మీన్స్ నాట్ వెరీ నోటిసబుల్ ఆర్ ఒబియస్ షూత్ మీన్స్ షో Semblance means outward appearance, bahya saundaryam. Deceive means cheat, mosagindram. Rightness means maturity, paripakvata. Here, taskmaster means God. These are important meanings in this poem. Hath means has. Dath means does. These are old English word. Shuth means show. Endure means endurance. Subtle means not very noticeable or obvious. Deceive means cheat. Rightness means maturity. Taskmaster means God. And grace. Bhagavantuni yokka krupa manapaina undali antam kada. Aa krupane grace antaramanta. English grace antaru. Grace means the kindness that God shows towards the human race. Ante Bhagavantudu manavula paina chupinche karunani grace antaru. Grace ante Bhagavantuni krupa. Grace anaga Bhagavantuni krupa. సో ఇప్పుడు సమ్మర్ ఇవ్వనండి సమ్మర్ ఇవ్వనండి పోయం కదా సమ్మర్ ఇవ్వనండి ది పోయం ఆన్ హిస్ హ్యావింగ్ అరైవ్డ్ అట్ ది ఏజ్ ఆఫ్ 23 రిటన్ బై జాన్ మిల్టన్ సో మీకు చెప్పుకున్న పోయం అనేది ఆన్ హిస్ హ్యావింగ్ అరైవ్డ్ అట్ ది ఏజ్ ఆఫ్ 23 పద్యం అనేది జాన్ మిల్టన్ చే రాయబడింది He describes the role of time in shaping one's destiny and the poet's utmost faith in God's blessings upon man. So, ee padyamlo kavi entundi John Milton describes the role of time. Kalam yokka patra. Dentlo in shaping one's destiny. ఒక మనిషి యొక్క డెస్టినీ ఒక మనిషి యొక్క కర్మని ఎలా నిర్దేశించాలి అనే దాంట్లో కాలం యొక్క పాత్ర ఎంతవరకు ఉంది అనే విషయాన్ని కవి ఇక్కడ తెలియజేస్తున్నాడు అంతేకాకుండా అండ్ ది పోయిట్స్ అట్మోస్ట్ ఫెయిత్ అంటే అంతిమ విశ్వాసం ఇన్ గాడ్స్ బ్లెస్సింగ్స్ అపాన్ మ్యాన్ సో కవి అయినటువంటి జాన్ మిల్టన్ యొక్క అంటే భగవంతుని యొక్క కృప మనిషి మీద ఉండాలి భగవంతుని యొక్క కృప భగవంతుని యొక్క దీవెనని మనిషి పైన ఉండాలి అనే అనేటటువంటి తన యొక్క అంతిమ విశ్వాసాన్ని ఈ పద్యం ద్వారా కలిగినటువంటి జాన్ మిల్టన్ తెలియజేస్తున్నాడు మిల్టన్ పర్సన్ఫైస్ టైమ్ యాజ్ ఎ బర్డ్ ఫ్లయింగ్ ఎవే విత్ హిస్ యూత్ సో మొట్టమొదటిగా అక్కడ కలిగినటువంటి జాన్ మిల్టన్ కాలాన్ని ఒక ఫస్ట్ దొంగతో పోల్చాడు దొంగ ఎవరైతే ధనాన్ని దోచుకెళ్ళిపోతాడో కాలం అనేది నా యొక్క వయసుని అంటే మిల్టన్ తన గురించి తాను పద్యం ద్వారా చెప్పుకున్నాడు కాలం అనేది దొంగలాగా నా యొక్క వయసుని నా నుంచి తీసుకెళ్ళిపోయింది అంటే వయసు అయితే పెరిగిపోయింది కానీ నాలో పరిపక్వత రాలేదు అంటే వయసు అయితే వచ్చింది కానీ దానికైనటువంటి మానసిక పరిపక్వత వృద్ధి చెందలేదు అనే తన యొక్క అంటే నాకు 23 ఇయర్స్ వచ్చేసాయి 23 సంవత్సరాల వయసు వచ్చేసింది కానీ ఆ వయసు తగిన పరిపక్వత నాలో ఇంకా రాలేదు అని ఈ పద్యం ద్వారా కవి తన యొక్క బోధని వెలుగుస్తున్నాడు సో ఇక్కడ ఫస్ట్ దొంగతో పోల్చాడు నెక్స్ట్ మెంటల్ పర్సన్ ఫస్ట్ టైమ్ యాజ్ ఎ బర్డ్ ఫ్లయింగ్ ఎవే విత్ హిస్ యూత్ సో నెక్స్ట్ ఒక పక్షిలాగా కాలం అనేది పక్షి ఎలాగే తన రెక్క రూపంలో ఆకాశం ఎగిరిపోతుందో కాలం అనేది నా యొక్క వయసుని తన రెక్కల మీద మోసుకుంటూ పక్షిలాగా వెళ్ళిపోయింది అని వాపోతున్నాడు ది పోయిట్ రిగ్రెట్స్ మీన్స్ పశ్చాత్తాపం ఏమని పశ్చాత్తాపం దట్ దో హీస్ 23 అంటే నేను ఇప్పుడు 23 సంవత్సరాల వయసులో ఉన్నాను అంటే నాకు 23 సంవత్సరాలు వచ్చింది కానీ
he has not achieved anything worthwhile. So 23 samvatsara vayasulo sadhinchasindi emi kuda nenu sadhinchalekapoyane ani vaapothunnadu. He compares his age to a late spring with no bud or blossom. Alage tana yokka vayasuni late spring, spring ante manaki vasantakalamu autumn spring ela unna sadhins unnayo. So spring anedi sarayina time ku raledu, late ga vachindi. అంటే నాకు వయసు తగినంత పరిపక్వత ముందు రాలేదు, వయసు ముందు వచ్చింది, పరిపక్వత ఆలస్యంగా వచ్చింది అనే విషయాన్ని తెలియజేస్తుంది. నో బడ్ ఆర్ బ్లాజమ్, బడ్ ఆర్ బ్లాజమ్, బడ్ అంటే మొగ్గ, బ్లాజమ్ అంటే పుష్పం పువ్వు. అంటే ఇటు మొగ్గగా ఉండిపోలేదు, అటు పువ్వుగా చిగురించలేదు, మధ్య రకంలో ఉండిపోయింది నా పరిపక్వత అని. మేబీ హీ లుక్స్ యంగర్ దాన్ హిస్ యాక్చువల్ ఇయర్స్. మేబీ అంటే బహుశా, మేబీ హీ లుక్స్ యంగర్ దాన్ హిస్ యాక్చువల్ ఇయర్స్. సో తన వయసు కంటే తక్కువ వాళ్ళు కనిపిస్తానేమో, నా వయసు కంటే తక్కువ వాళ్ళు కనిపిస్తానేమో అని వింటాను అని చెప్తున్నాడు. హీఈస్ నాట్ ఇన్వార్డ్లీ, హీఈస్ నాట్ ఇన్వార్డ్లీ మెచ్యూర్డ్ టు క్రియేట్ ఎనీథింగ్ సిగ్నిఫికెంట్. హీఈస్ నాట్ ఇన్వార్డ్లీ, ఇన్వార్డ్లీ అంటే అంతర్గతంగా, ఇన్వార్డ్లీ అంటే అంతర్గతంగా, దట్ మీన్స్ సెంబ్లెన్స్. సో సెంబ్లెన్స్, సెంబ్లెన్స్ అంటే అవుట్వర్డ్ అపియరెన్స్, బాయ్ సౌందర్యము. సో He is not inwardly matured to create anything significant. అంటే గుర్తించే స్థాయిలో చేసేటటువంటి చేసే సామర్థ్యం కలిగినటువంటి మానసిక పరిపక్వత దీని అంతర్గతంగా పొందలేకపోయానే అని కవి వాపోతున్నాడు. అట్ లాస్ట్ చివరికి ది పోయిట్ కమ్స్ టు రియాలిటీ. కవి అయినటువంటి జాన్ మిల్టన్ వాస్తవంలోకి వచ్చాడు. హీ బికమ్స్ ఆప్టిమిస్టిక్. ఆప్టిమిస్టిక్ మనకి ఇది వన్ వర్డ్స్లో వస్తాయి మ్యాచింగ్లో. ఆప్టిమిస్టిక్, పెసిమిస్టిక్. ఆప్టిమిస్టిక్ ఆల్రెడీ పెసిమిస్టిక్. ఆప్టిమిస్టిక్ అంటే ఆశావాదము, పెసిమిస్టిక్ అంటే నిరాశవాదం. సో చివరికి ఈ బికమ్స్ ఆప్టిమిస్టిక్, ఆశావాదిగా మారాడు. ఈ పుట్స్ హిస్ ట్రస్ట్ ఇన్ గాడ్. ట్రస్ట్ అంటే నమ్మకం, భగవంతుని పైన నమ్మకాన్ని ఉంచాడు. హీ హోప్స్ దట్ సూనర్ లేట్ లెస్ ఆర్ మోర్ హీ విల్ ప్రూవ్ హిస్ వర్త్ బై ది గ్రేస్ ఆఫ్ గాడ్ హిస్ గ్రేట్ టాస్క్ మాస్టర్. సో నా యొక్క గొప్ప టాస్క్ మాస్టర్ అయినటువంటి భగవంతుని యొక్క కృప నా పైన ఉంటే లేట్గా కావచ్చు, వేగంగా కావచ్చు, తక్కువగా కావచ్చు, ఎక్కువగా కావచ్చు, మొత్తాన్ని ఎంతో కొంత వర్త్ని అంటే పరిపక్వతని నేను సంపాదించగలుగుతాను అని ఇక్కడ కవి తన యొక్క సందేశాన్ని ఇవ్వడం అనేది జరిగింది. అదే ఆ పద్యం అనేది ఆన్ హిస్ హ్యావింగ్ అరైవ్డ్ అట్ ది ఏజ్ ఆఫ్ 23. తీసుకున్నట్టయితే మొత్తం 14 లైన్స్, ఇది సానెట్ రూపంలో ఉంది. 14 లైన్స్, ఫస్ట్ 8 లైన్స్లో కవి ఏం చెప్పారంటే తనకి 23 సంవత్సరాల వయసు వచ్చేసింది కానీ నేను ఏది కూడా పరిపక్వతగా సాధించలేకపోయాను అని ఫస్ట్ 8 లైన్స్లో తను వేడుకున్నాడు. ఆ 8 లైన్స్లోనే కాలాన్ని, టైంని తీఫ్గాను, బర్డ్గాను పర్సనిఫెస్ట్ చేశాడు, అంటే ఆ రూపంలో చూపించాడు. నెక్స్ట్ 6 లైన్స్లో ఏంటంటే వాస్తవంలోకి వచ్చి, సో నేను వయసు తగిన పరిపక్వత పొందలేకపోయాను కానీ వేగంగా కావచ్చు, వేగంగా కావచ్చు, లేట్గా కావచ్చు, కొద్దిగా కావచ్చు, ఎక్కువగా కావచ్చు, మొత్తానికి ఎంతో కొంత పరిపక్వతని పొందగలుగుతాను అని కవి తనదే రీతిలో తన యొక్క సందేశాన్ని ఇవ్వడం జరిగింది.